বর্মার মাঝে আমির সাব অক্কল তবলিগর হাম গইত্তো, অদে অদে এডে মরকজ ধরি ফেলাইয়ে। মরকজ ইয়ান ফাই আরকান ফঅরাই ফেলাইয়ে। মরকজ ন গইত্তো হইদ্দে ন, দ্বীনর হামও গরো, দেশর দেশ ফাইবার ব্যবস্থাও গরো, সদরি ব্যবসাও গরো, দেশ লইবল্লা এক্কান ব্যবস্থা গরো। উলামায়ে কেরাম অক্কল মসজিদর মেহরাব ফাই, মাদ্রাসার মাঝে সিট ফাই, আরকান ফঅরাই ফেলাইয়ে, আরকানর হনো নাম জিকির নাই। যারগানতে মাদ্রাসা যেত ডঁর গরি ফারে, যেত সুন্দর গরি ফারে, মাদ্রাসা ন গইত্তো হইদ্দে ন, আরকানরে ন ফঅরাইতো হইদ্দে, আরকান ইয়ান ভুলি ফেলাইয়স দে অইলে, মুম্মিক্কা যদি 10 বছর, 5 বছরর বুতরে, 30 বছরর বুতরে আরকান ইয়ান ন ফস দে অইলে, রোহিঙ্গা কওমর নাম দুনিয়াত্তুন মিটি যাইবো ইয়া। লই যার গই দে ন নে? Canada, Australia, America, লই যার গই। লই যাদ্দে মানুষুনরে হন জাগাত রাকের, কেনে রাকের, কেনে চলের? অনরা বেগ্গুনত্তু জানা আছে। বর্মার মাঝে যে যে হাম গইত্তো, তে হামত লাগি গিয়ে গই। বেইন্নে অইলে চাইয়ো না, দ লই, হাঁচি লই, ফোঁড়া লই, নেইলে দে লাইন ধরি, কি গরিবল্লা? গেরামত যাই হাম গরিবল্লা। যারা হাম গইত্তো বর্মাত, তে হাম ধরি ফেলাইয়ে, দোয়ান গইত্তো দে তে দোয়ান ধরি ফেলাইয়ে, তবলিগর হাম গইত্তো দে তে তবলিগ ধরি ফেলাইয়ে, তালিমর হাম গইত্তো দে উলামায়ে কেরাম অক্কল মসজিদ মাদ্রাসা ধরি ফেলাইয়ে, মাস্টর অক্কলে প্রাইভেট ধরি ফেলাইয়ে, আরকান হনে লইবো? আঁরার জীবন, আঁরার নাতিফুতির জীবন, আঁরার উডেদ্দে নসলর জীবন, এন্ডিল্লা গোলামিয়তত যাইবো দে নে, ক্যাম্পত যাইবো দে নে? আল্লাহ আঁরা বেগ্গুনরে নিজর দেশর রাইট লই যাইবল্লা, বেগ্গুনরে একমত অই চিন্তা ভাবনা গরিবল্লা তৌফিক নসিব ফরমউক। উগ্গুয়া কওম, উগ্গুয়া মানুষ দুনিয়ার মাঝে জীবন গইত্তে শান্তির জীবন, ইজ্জতর জীবন, অইন্য দুনিয়ার মাইনষে যেইল্লা গরের, অইন্য দেশর মাইনষে যেইল্লা গরের, তিন্নান চিজ মানুষ ইবাত্তু দরকার। 1 লম্বরর মাঝে দ্বীন, 2 লম্বরর মাঝে দেশ, 3 লম্বরর মাঝে উগ্গুয়া কওম মিলি থাকা, ইত্তেফাকুল কওম। এক্কানত্তু এক্কান দরকার। হদে দ্বীন কিয়া লাগের? যাই মারি লই ফেলাইয়ুম দে না, লই ন ফারিবি। বেগ্গুনরত্তু উগ্গুয়া কাদেরে মুতলক আছে। হিবাইয়ে তুঁয়ারে দেশ ছাড়াইয়ে দিয়ো এনে ন, দেশ দিবো দিয়ো এনে ন। আঁরাত্তু দেশ ছাড়িয়া ফইজ্জে দিয়ান কি এনে এনে আগিয়ে গই দে নে ন। এডে ইয়ারও 100 বছর আগত্তু দেশ এরি দিয়া ফরে দে, এন্ডিল্লা কিছু ব্যবস্থা, এন্ডিল্লা কিছু পজিশন, এন্ডিল্লা কিছু মওকেফ বনি বনি আইস্যে। আঁরা ন বানাইলেও সরকারে বানাইয়ে। 1 লম্বরর মাঝে এলমর যিবা নাকি রাস্তা আছিল ইবা বন গরি ফেলাইয়ে। কি বানাইতো চাইয়ে দে? আঁধা বানাইতো চাইয়ে। দ্বিতীয় লম্বরর মাঝে অইন্য ডেভেলপ অইয়ে দে দেশত্তু হনো মানুষ গলিয়রে রোহিঙ্গারে কিছু নলেজ, বুদ্ধি, সিয়াসত দিবল্লা হনো মানুষ গলিতো ন দে। কি বানাই ফেলাইয়ে দে? নফাং বানাই ফেলাইয়ে। রোহিঙ্গারে হনো ভাষা, ইংলিশ হঅ, বর্মিজ হঅ, আরবি হঅ, শিখিতো ন দে। কি বানাই ফেলাইয়ে দে? বুক বানাই ফেলাইয়ে। ফন্না ফইত্তো ন দি আঁধা বানাই ফেলাইয়ে। বারর হনো ডিগ্রিওয়ালা, দক্তর ওয়াগাইরা অক্কল গরিয়রে, দুআত অক্কল গরিয়রে, গরিবল্লা মৌকা ন দে। নফাং বানাই ফেলাইয়ে। হনো ভাষা শিখিতো ন দে, বুক বানাই ফেলাইয়ে। যিবা নফাংও, বুকও, আঁধাইও, এই তিন্নান মুসিবত, এই তিন্নান রোগ যার বুতরে আছে, ইবার সম্বন্ধে আল্লাহ কি হঅর? আলিফ লাম অনরা ফইত্তা দোয়া, صم بكم عمي فهم لا يرجعون। আল্লাহ হদ্দে আঁধা, নফাং, বুক। এন্ডিল্লা উগ্গুয়া যদি মানুষ বিফদর মাঝে ফইল্লে, হনিক্কা জুলুম গরেদ্দে অইলে, মানুষ ইবা জালেমর জুলুমত্তু বাঁচিবল্লা হনো পদ্ধতি আছে নে? হনো ব্যবস্থা অইবো নে? ন অইবো। চোগ থাকিতো হনো বইত্যা কুচ্চা-মুচ্চি দি চোগে চাই রাস্তা বাই দুঁর দি ফাইত্তো। রাস্তা বাই দুঁর দিবল্লা রাস্তা ন দেখের, চোগ নাই। যদি বুক ন অইতো, কেসকেসাই ফাইত্তো, হনিক্কারে ডাহাই ফাইত্তো। আওয়াজ দি ডঁর গরি কেসকেসাইলে বেশি বিফদর মাঝে ফইজ্জে, এন ঠারিয়রে মানুষ অক্কল অউ যাইতো, তারে ছুড়াই লইতো। আওয়াজ নাই, বুক। এরফরে ন ফাং। হম আজ হম হান থাকিলে আশেফাশে হনো হনিক্কা মাতের নে, লড়ের সরের নে, ইক্কা উগ্গুয়া মানুষ ঝাঁপ দি ফারে। ঝাঁপ দিলে অনে ইতে দুঁরি দাঁড়ি আইয়রে কি কেন এদে উগ্গুয়া হতাবাত্তারা হইতো। صم بكم عمي فهم لا يرجعون. মানুষ ইবা আঁধাইয়ো, ন ফাংও, বুক, فهم لا يرجعون، أي لا يرجعون من العذاب. আজাবত্তু বেক আইতো চাইলে, ইয়ান বাদ দি, ইয়ানত্তু রেহাই লইয়রে বেক আইতো চাইলে হনত্তে আই ন ফারিবো। আঁরার উগ্গুয়া এন্ডিল্লা কওম বানাইবল্লা তারা বেবস্তা লইয়ে, আঁরা দে বেগ্গুন জালর মাঝে বাজি গিয়ি গই। বাজি লাস্টত্তু কি অইয়ে? আঁরা আঁধাইয়ো, ন ফাংও, বুকো, মাইল্লে আঁধা দে, ধাইবল্লা রাস্তা নাই। মাইল্লে কেসকেসাইবল্লা, দুনিয়ারে বুঝাইবল্লা ভাষা নাই। রোহিঙ্গা হতা কি বুঝের নে তে? ও বাজি আঁরে মারের দে। ন বুঝে। এই তিন্নান বিফদর হারনে আজিয়া জুলুমত্তুন রেহাই অইবল্লা হনো বেবস্তা নাই। আজো আঁরা জুলুমত, আরকানত আছে they in, এহনো জুলুমত। কেম্পত আছে they in, ইতারা আরেক অশান্তি। বাইরে আছে they in, আরেক অশান্তি। যারা অইন্য দেশর মাঝে গিয়ে গই, গুলামি গরের দে। অনর ফুয়া যিবা অনল্লা মাসে 30,000 টিঁয়ার ধরে টিঁয়া দের। ইতে চেয়ারর মাঝে টেবিল মুন তুলি টিঁয়া হামার দে ন ইবা, ইতে হান লাগাই দি, মাথা লাগাই দি গরের দে, গুলামি গরি টিঁয়া হামাই তোঁয়াল্লা ফাঠার দে। আরেক দেশর মাঝে যাই, তুঁই কুটাহাটির মালেক অইয়ো। উগ্গুয়া গুলাম, কিছু টিঁয়া ফইসা এক্কান বিল্ডিং বাইন্দে, হন্দিন হারি লই ফেলে হই ন ফারে। আঁরার উঅরে বেবস্তা ইন বইন্যা আছিল, আঁরার কওম আঁধা আছিল, আঁরার কওম ন ফাং আছিল, আঁরার কওম বুক আছিল। আলহামদুলিল্লাহ, এদ্দুরত নাই। এক্কান দিন, আরেক্কান দেশ, আরেগ্গুয়া কওম, এই তিন্নান জিনিস লাগিবো। ইন আঁই ফাড়াইয়রে হইদ্দে ন। কিতাবর হতা, যারা সিয়াসতদান অক্কল, উলামায়ে কেরাম অক্কলর বুতরে সিয়াসতদান অক্কল সিয়াসত গরি নিজর কওমরে আজাদি দিয়ে, ইতারা ইয়ার 100-200 বছর আগে হইয়ে দে হতা, অনরার মনত্তু হাজিরি দিদ্দে। দিন ন থাকিলে লইয়া দেশ আল্লাহ ধ্বংস গরি ফেলাইয়ে। আগর উম্মত অক্কলর ঘটনা অনরা ফুইন্যা থাইবো, কওমে লুত, কওমে নূহ, আল্লাহ পাকে ফানিত্তু আন্দি মাইজ্জে। কওমে লুতরে জমিন ইয়ান উল্ডাই দি মাইজ্জে, দিন ন আছিল দে। কওমে ফেরউন, ইতারারে ফানিত ডুবাই মাইজ্জে। কি ন আছিল দে? দেশ ন আছিল দে ন, দেশর হুকুমতদাতা, শক্তি ন আছিল দে ন। أنا ربكم الأعلى হইল দে ফেরউন। কি ন আছিল? একমাত্র দিন হদিয়ান ন আছিল। দিন ন থাকিলে দেশ ন ফা। দিন আছে, ইতাত্তুন কওমিয়ত নাই, একজন একজনর মাবাইনর মাঝে এত্তেফাক নাই, তারা তারা হজিয়া দিবো ধরে দুশমনর মাঝত্তু আত গলাই দিবো, নাক গলাই দিবো। ইন বেগ্গুন আছে, দেশ ন থাকিলেও মানুষ ইবা এইল্লা রিফুজি বনি থাকা ফরে, রিফুজি বনে দে রে আরেক দেশত, আরেক জনর দেশত, তোঁয়াত্তু কিছু গরিবার নাই। তেরফালর ছানি জীবন গড়া ফরিবো। এহন দিন টিকে রাখা, দেশ টিকে রাখা, কওম টিকে রাখা, ইতারারে বাকি রাখা, বাকি রাখিয়রে কওমরে ডেভেলপ গরা, দিনরে ডেভেলপ গরা, দেশত থাকিয়রে দেশরে ডেভেলপ গরা, ইন উগ্গুয়া উগ্গুয়া আলগ আলগ পার্ট। ইনল্লা বউত লাম্বা সময় ফন্না ফরা ফরে। দেশ চলিতে হন হন পার্টর মানুষ লাগে, দিন চলিতে হজাতীয় মানুষ লাগে, ইতারাত্তু কি কি সিফত থাআ ফরিবো, গুণ জ্ঞান থাআ ফরিবো, কওমর বুতরে এত্তেফাক রাখিতে এন্ডিল্লা হদুন মানুষ লাগিবো, তারাত্তু হন হন সিফত গুণ জ্ঞান থাকা ফরিবো, ইন কিতাবর মাঝে বর্তমান যুগত বিস্তারিত লেখি ফেলাইয়ে। আঁরাত্তু ইয়ার তিন্নান হইদ্দেন তো এক্কান হনো আছে নে? দিন আছে নে? হঅ কিয়া, মসজিদত ননে ওয়াজ গরদ্দে দিন, মসজিদ আছে দে দিন নাই। নমাজ আছে দে দিন নাই। রুজা আছে দে দিন নাই। হদিন ননে দিন? ন। হিনরে জানি গরনর নাম দিন দে। মন রক্ষা গরনর নাম দ্বীন নঅ। নমাজ। নমাজর রুকুন হউয়ান, এশারর নমাজ যারা ফইজ্জে, তারাত্তু হাজিরি লইলেও সম্ভবত ওয়াজর মজলিসত্তু যাইবোই। তাল্লা হাজিরি ন লইদ্দে। হতা হারে হইয়ুম? এ বছর যিবা তুঁই রুজা রাইক্কো, গত বছর হদ্দিরি? রুজার মাঝে হউয়ান ফরজ? এহন ফুছার লইলে হইবার নাই। এক্কান জিনিস আঁরাত্তু দিনে ফাঁচবার আছে দে ইয়ান অইলদে নমাজ। ইসলামর এদুন যে আহকাম, ইসলামর এদুন যে কানুন, আঁই কি জানি, আঁই মুসলমান হইতে যার বয়স 50 আদ্দে 60 বছর অইয়্যে, কুরআন ন শুদ্ধ গরি ফরি ন ফারি, গুরা কুরআনর হতা বাদ দঅ, চাইরগো সুরা আঁত্তু শুদ্ধ ন, গুরা চাইরগো সুরা হতা বাদ দঅ, বিসমিল্লাও শুদ্ধ ন, আঁইও মুসলমান। مسلمانی بود گردن نهادن، عنان خود به دست خواجه دادن. মুসলমানি মানি আল্লার মুন্তু হল্লা ঝুকাই দঅন, আল্লাহ যেন গইত্তে হইয়্যে এন গরন, আল্লাহ তোঁয়ারে ইকরা ফইত্তে হইয়্যে, তুঁই ন ফরো, আঁই ন ফরি, আঁই হন মুসলমান অইলাম আর, আঁত্তু উগ্গো সুরা শুদ্ধ ন, ইনর মানি বুঝা, মতলব বুঝা, ইনরে দুনিয়ার মাঝে আবার প্রচার গরা, ইন লাম্বা হতা। আঁর ভুতরে ইসলাম ফিট ন অইলে, আঁর ভুতরে ইসলাম ন থাকিলে, আঁই মানুষরে দাওয়াত দির হইলে, আঁত্তু এলম নাই, আঁই মাইনষরে তালিম দির হইলে, কেন অইবো অবস্থা ইন? দ্বীন ইয়ান নাই। আছে হই ফারিবা এনে? কুরআন হাদিসে যে দ্বীন, যে ঈমান, যে নমাজ, যে রুজা, যে যাকাত, যে হজ, যে এবাদত আঁরাত্তু চাইয়্যে, এন্ডিল্লা এবাদত আদা গরি ফারিদ্দে হন্নু আছো? আর আঁরা হন্নু আছি? নাই। মাঝে মইধ্যে এক্কানা শুক্রবার তুক্কুবার অইলে জুমা ফইত্তো যাই দিবা, দুইবার ঈদ ফরি দিবা, ইবারে মুসলমান ন হঅ। ইয়ানর নাম ইসলাম ন, ইয়ানর নাম দ্বীন ন। আঁরাত্তু দেশ নাই, আঁরার কওম এত্তেফাক নাই। তিন্নান জিনিস যে দরহার ইনসান উগ্গুয়া জীবন গইত্তে, এক্কানও নাই। এক্কানও নাই দে জীবন ইবা। যাত্তু দ্বীনও নাই, দেশও নাই, কওমও নাই, তার জীবন হন্দিল্লা? আঁরার ডইল্লা। ইন্টারন্যাশনাল খরাত হইয়া, আলমী খরাত হইয়া আঁরা। এক্কান দেশে খরাত দিলে ন কুলাইবো। এন্ডিল্লা দুর্বল, এন্ডিল্লা আতুর, এন্ডিল্লা মজবুর অই গিয়ি গই দে, হনো এক্কান দেশে যুদি আঁরারে খরাত দিয়রে ফাইলতো চাদ্দে অইলে মুমিক্কা 10 বছর হনো সুযোগ নাই। ডাঁটা এক্কান ন দে, এন কি? ইন্টারন্যাশনাল খরাত লইবল্লা এক্কান ডকুমেন্ট। নিজামর সাথে মাসর হন তারিখত যাবি, খরাত্তুন লইবল্লা ফুড কার্ডত এক্কান সিস্টেম গইজ্জে দে। আঁরারে দেদ্দিন কি দেদ্দে, রেশন দেদ্দিন কি, খরাত ন নে? খরাত খাইদ্দে। কিয়া? দ্বীন নাই, দেশ নাই, কওমর এত্তেফাক নাই, যার হারনে তেরফালর তলে থাকি খরাত খাবি। রোডর মাঝে গাড়ি ঘুরেদ্দে, আসা যাওয়া গরেদ্দে দেখন নে? আঁর অদে উগ্গুয়া এইল্লা কওম আছিলাম। আঁর অদে নিজস্ব গাড়ি লইয়রে নিজর দেশর দেশে রোডর মাঝে বেড়াই ফাইত্তাম ফানলা। আজিয়া তেরফালর ছানির মাঝে আইয়রে গাড়ি চলা উদ্দা কা ন জানি। চোখ দে লইয়ুম, চলা উদ্দা ন জানি। বউ লইবার আগত্তু কেনগরি চলাইবো শিকা ন ফরিবো নে? আঁরি যঅদে এডে কুটাহাটি অক্কল দেখিলাম, দেখির। মনর মাঝে চিন্তা আইয়্যে, আঁরা যুদি আঁরার দেশর মাঝে অইতাম, ইয়াত্তুন আরো সুন্দর ভালা কুটাহাটির মালেক আঁরা অদে বনি ফাইত্তাম। নাই কি আজিয়া? জমিনর মাঝে যুদি ধান ফাইক্কে দে দেহা গেলে, এহন ধান ফাইক্কে দেহা যার, কি দাদ্দে দেহা যার। মনত উডে দে আঁরাত্তু যেন্দিল্লা জমিন আছিল, আঁরা অদে এক সময় মাঝে আল গইজ্জিলাম। আজি আল গইজ্জিলাম দে জমিনত্তু মাহরুম গরি তেরফালর ছানির মাঝে কিয়ল্লা আইলাম, এক্কান চিন্তা ফরে। আর চিন্তা গরি গরি বই থাইলে ন, হামও গরা ফরে। এক দেশত্তু এক দেশর মাঝে যাদ্দে বিমান লইয়রে পাসপোর্ট বানাই। আঁরাত্তু এক্কান দেশ আছিল। আঁরার দেশত্তু আঁরা পাসপোর্ট গরি হনদ্দিন হজ গইত্তো যাই ফাইজ্জিলাম নে? ন কিয়া ফারি, কিয়ল্লা ন ফারি দে? এক্কান বুঝ আ ফরিবো। আঁরা জীবন ভর যুদি ন বুঝি ন বুঝি ঘুরি, আর একজনর হাঁইচত জুরা ফরিবো। এহন বর্তমান যুগ ইবার মাঝে আঁরা রোহিঙ্গা আরকানর সম্বন্ধে ভাফেদ্দে হাসিম রাজার ইয়ান তুলতি। ইয়ান লই সময়, ইয়ান লই আকাশে ফাতালে বেশ কম অই গিয়ে গই। আরকানর মাঝে এহন হাজ গরিবার সময়। আরকানর মাঝে লামি নিজর রাইট ইবা লইবল্লা, নিজর যিবা হুকুক আছে ইবা লইবল্লা এহন সময় অইয়্যে। কেনে সময় অইয়্যে দে, হডাহত্তু সময় অইয়্যে, বর্মার সরকার, বর্মার এন্তুনও সময় অইয়্যে, কওমর এন্তুনও সময় অইয়্যে। বর্মার সরকার আগে শক্তিশালী আছিল আরকানর মাঝে, ন যে? শক্তিশালী আছিল। এহন কিয়া? আঁরার যেদুয়া দুশমন আছিল, দুশমন হেদুন উয়ানর মা বাইনর মাঝে ঝগড়া ফসাদ অইয়েরে যুদ্ধ চলিয়রে বর্মার সরকার নরম অই গিয়ে গই, নেলি যাগই ফইজ্জে দে ননে, আরকানত নাই হউগ্গুয়া। তইলে যুদ্ধ গরনর হারনে বর্মার সরকার নরম অইয়্যে। এহন যিন আরকানরে কন্ট্রোল গরি রাইক্যে, তারাত্তু হনো আইজো অফিস আদালত, তারার হনো হুকুমত, তারার এক্কান নিজাম, তারার এক্কান কানুন দস্তুর বই ন যাগই। তইলে তারাও এক সাইডর মাঝে দুর্বল, সরকার এক সাইডত দুর্বল, ও দুশমন হইদ্দে না আরেক সাইডর মাঝে দুর্বল। দুনো আঁরার দুশমন। আঁরা বাজিন্দা নওয়াজিন্দার মাঝে এক্কান কিচ্ছা ফইজ্জি। বাজিন্দাত্তু বলে দোয়া হইতর, দেশ ছাইর গরিবল্লা মনে হঅর। তই হদায় এব্বে বাহা এক্কানত বই থাইক্কুম না, এক্কা দেশ ছাইর গরি না। মনে মনে হঅদ্দে বলে, سیر کر دنیا کی غافل زندگانی پھر کہاں، زندگی گر کچھ رہے تو نوجوانی پھر کہاں۔ ও দুনিয়ার গাফেল, এক্কা দুনিয়া ছাইর গইস্যে না, জিন্দেগি সব সময় থাইবো নে, জিন্দেগি আছে দে জোয়ানি ফাইবি নে, এক্কানা দুঁরা-দুঁরি গরা ফরে, সফর টফর ইন জোয়ান হালে গরা ফরে, এন হই মশওয়ারা ছাড়া ছাইর গইত্তো নেইল্লে। রাস্তার মাঝে বউত হাদেসা বিপদ অক্কল লত ফাইয়্যে, এডে এক্কান ডঁর হাদেসা অই গিয়ে গই। এড্ডা হত্তু হইল্লা শিয়ারা, আর এড্ডা হত্তু কুরবাল। দুয়াইয়ে ইবারে শিয়ার গইত্তো আইয়ের। দুশমন হউয়া অইয়্যে যে, উগ্গুয়া কুরবাল আর উগ্গুয়া হইল্লা শিয়ারা, দুনুয়াইয়ে হইতর দেইক্যে দেওয়া, হইতরর গুস্সা মজা ন নে? এহন যহন দুনুয়া হাঁসা আইস্যে, কুরবাল এক্কা শক্তিশালী হইল্লা শিয়ারাত্তুন আরো। ইবারে বাদ দি, হইল্লা শিয়ারারে বাদ দি, শিয়ারি ইবা তাত্তু গা গা হাইতো মনে অইয়্যে। হইল্লা শিয়ারাও তো শক্তিশালী জিনিস, দুনুয়ার মা বাইনর মাঝে হজি অই গিয়ে। তো হইতইজ্জা হঅদ্দে, جب دو موذیوں میں جب ہو کھٹپٹ، تو اپنے بچنے کی فکر کر جھٹ پٹ۔ যেত্তর মাঝে দুয়া দাসে তোঁয়ার দুশমনর মা বাইনর মাঝে হজি অইবো, তোঁয়াত্তু এক্কান এ সময় ইয়ানর মাঝে বাঁচিবল্লা সিদ্ধান্ত গরা ফরিবো। ইতে তরাতরি দাসে ইয়ানত্তু লড়ি লুয়াই গিয়ে। উতারা হইজ্জা টইজ্জা দি উবারে হঁরাইয়রে সাথ দিবা নাই। এহন আঁরাত্তুন এন্দিল্লা অইয়্যে, দুয়া মুজি, আঁরারে ইজা দিল্লে, জুলুম গইজ্জিল্লে কওমর দরমিয়ানর মাঝে হজি অইয়্যে, আঁরাত্তু মাজর সময় ইয়ানত্তু এক্কান ফায়দা হাসিল গরি, দেশ লইবল্লা এক্কান ব্যবস্থা অইবো, দেশ লইবার চিন্তা গরা ফরিবো, ব্যবস্থা গরা ফরিবো। আঁরা আগে ন ফারি দে, শক্তিশালী আছিল দুনো দল, দুনো পার্টি। একজনত্তু হুকুমত আছিল, আরেক পার্টিরে হুকুমতে বল দিতো, মদত গইত্তো। আঁরাত্তু ইতারার লই মোকাবেলা গরিবল্লা বা তারার লই এক্কুয়া বুঝাবুঝি গরিবল্লা, তারার লই হতা হইবল্লা তো সুযোগ ন আছিল। শক্তিশালী আছিল দে। এহন দুর্বল অই গিয়ে। এহন ইয়ান আরকান যুদ্ধর ময়দান। এই হিসাবে যাইয়রে আরকানর দাসে জমিন ইয়ানর মাঝে আরকানর হকদার অক্কলত্তুন হক লইবল্লা মৌকা অইয়্যে, দুশমন দুর্বল অই গিয়ে গই। আঁরা ইয়ার আগে মোকাবেলা কা গরি ন ফারি, আঁরাত্তু মানুষ ন আছিল। কি মানুষ? হয় আঁরা বেগ্গুন মানুষ ন নে? এইল্লা মানুষ ন। ময়দানত লামি হাজ গরি ফারে দে, সেলফ ডিফেন্স গরি ফারে দে, জং গরি ফারে দে, জংর মালুমাত অলা, জংর ট্রেনিং ইয়াফতা, শিক্ষিত মানুষ, টিঁয়া ফইসাওয়ালা মানুষ ন আছিল। এহন মানুষ ইন বেগ্গুন আছে। রোহিঙ্গাত্তুন এডে দেশত বাইরে বড় বড় শিক্ষিত মানুষ অক্কল অইয়্যে, আলেম অক্কল, মাস্টার অক্কল, এক্টিভিস্ট অক্কল বেশি অইয়্যে। ইন বেগ্গুন যুদি মিলে দইলে, টিঁয়া ফইসাওয়ালা মানুষও বেশি অইয়্যে, ইনও যুদি মিলে দইলে, সিয়াসতদান অক্কল বেশি অইয়্যে, ইনও যুদি মিলে দইলে, উলামায়ে কেরাম অক্কল বেশি অইয়্যে, ইনও যুদি মিলে দইলে, জোয়ান অক্কল বেশি অইয়্যে, ইনও যুদি মিলে দইলে, পার্টি, অস্ত্রধারী পার্টি অক্কল বেশি অইয়্যে, ইনও যুদি মিলে দইলে, শক্তি বেগ্গুন ন যাইবো বেগ্গুন? দুশমনও যুদি দুর্বল অই গিয়ে দইলে, আঁরার রোহিঙ্গা কওমত্তু যদি ফত্যি পার্টর মানুষ অক্কল মিলি গিয়ে গই দে অইলে, সময় ইবা হন্না ইবা নঅ নে? বেগ্গুন মিলি দেশত আছে, বিদেশত আছে, কেম্পত আছো, হার তবকার মানুষ যেত্তর মাঝে আঁরাত্তু তোয়ালিয়া লত্তা, বেগ্গুন মিলি আরকানল্লা হাজ গরা ফরিবো। মৌকা অইয়ে দে। এক্কান হাজ গইত্যে, হাজ ইয়ানল্লা সময়ও লাগে, হাজ ইয়ান গইত্যে সামানও লাগে। সময় অইয়ে হাজ গরিবার, সামান নাই, কামিয়াব নঅ অইবো। সামান আছে, সময় নঅ অইয়ে হাজ নঅ অইবো। হালর মাঝে মাছ চাইতে গেলে সময় উগ্গা লাগে, ভাডার সময়, ভাডার সময় অওয়া ফরে। এনে ভাডা অইলে নঅ অইবো, তোঁয়াত্তু জাল লাগিবো, সময়ও লাগিবো, হাম গরিবার সামানও লাগিবো, জালও লাগিবো, ভাডাও অওয়া ফরিবো। জোয়ার অইয়ে, জালও আছে, সময় নঅ অইয়ো সামান আছে, ভাডা অইয়ে জাল নাই। হামর সময় কিন্তু আঁত্তু হাজ গরিবার সামান নাই। সময় অইয়ে আঁরাত্তুন, সামানও আছে। সামান হইলাম দিন। আঁরার বুতরে ময়দানর মাঝে লামিয়রে হাজ গরেদ্দে মানুষ অক্কল আগলতি আছে, হম আইস্যিল, কেম্পর মাঝে আই বেশ অইয়ে কি নঅ অয়? আঁরা যদি তারা বেগ্গুন লই বুকে বুক মিলাইয়রে, হাতে হাত মিলাইয়রে, রোহিঙ্গার বুতরে যেদুন জোয়ান অক্কল আছো, বেগ্গুন আরকানর মাঝে গল। আঁত্তুন দাসে ঘর বেচি মদত গরা ফইল্লে গইজ্জুম, লুঙ্গি বেচি মদত গরা ফইল্লে গইজ্জুম, আঁত্তু ফুয়াইন বিদেশ আছে দে বেগ্গুনরে দাসে হইয়রে দাসে মদত গরাইয়ুম। এন্ডিল্লা যদি নিজর এক্কান হাজ বুঝি আঁরা বেগ্গুন লামি, আঁরা যেত্তর মাঝে কেম্পত আছি দিন দাসে বেগ্গুন এত্তেফাক অই ময়দানর মাঝে লামের দিয়ান দেখিবো, হাজ গরের দিয়ান দেখিবো, বাআর আছে দিনে চাই থাইবো নাকি? ইয়া বুলি চাই থাকের নাকি? মদত গরের দে নঅ নে? কওম যদি এত্তেফাক অই, হন্নুন, কেম্পত আছো দিন, বেগ্গুনে কেম্পর গুন চাই থাকে দে। ইতারাও চাই নঅ থাইবো। তারাও মদত গরিবো, টিঁয়া ফইসা ওলা গুনে। সাদ্দে রোহিঙ্গার জোয়ান বেগ্গুন, আলেম উলামা, মাস্টার অক্কল, আওয়াম অক্কল, জোয়ান ভাই অক্কল, মাইয়াফুয়াইন যেত্তর মাঝে বেগ্গুন মিলিয়রে আরকানল্লা হাজ গরের, সিয়াসতদান অক্কলে হইবো, আঁরা ইতারারে নলেজ দি। টিঁয়া লঅ হইবো, আঁরা টিঁয়া দি। মারো, কেন গরা ফরেদ্দে। আঁরা মদত গইজ্জুম। মদত গইজ্জেও, গরেরও, গরিবোও। সময় অইয়ে দে। ফুয়াল্লা বউ আইনতে ফুয়া বালেক অওয়া নঅ ফরিবো না? সময় অইয়ে, বালেক অইয়ে মানি বিয়া গরিবার সময় অইয়ে দে। বুঝিবার সময় অইয়ে। বউ ফালিবার সময় অইয়ে। যদি 7 বছরর মাঝে বউ উগ্গা আনি দে, দুনোজনরে রুমত গলাই দিয়ে। বউয়ে হদ্দে কি আইয়ো না, হই ডাকিলে ইতে নঅ যা। এই, হডিয়ার মাইয়াফুয়া, কিয়ল্লা? হইতে। তো টানিলে ইতার মাম্মারে হই দিম এন হইবো। বেইন্না আঁল্লা দুয়া ফরঠা আইন্নো না কিয়া? আঁত্তু কেতাল্লা ফরঠা আনা ফরে? তার বাফরে হঅ না হইবো। তো গোস্সা মইছে, ইতার কেস কেসাই মা, এন হইবো দে। এ বউ নঅ বুঝে। কিন্তু বউ বুঝা ফরিবো। বউ বুঝি যদি বউ দে, বউত্তু টানা নঅ ফরিবো, তে বউ টানিবো। বউত্তু হোয়া নঅ ফরিবো, তে আগে আগে আনি দিবো। মা বাফত্তু হই নঅ ফারফান জুইত গরি, হঁঅর মাইল্লে নঅ মাতে দে রাস্তা আনিবো। হঁঅর মারি মাতিলে কি হইবো? এহন নে? বউ ফাই মন্তর মা বাফ ফরাই ফেলাইবো, বউরে হাবার দে হাডাল গলাইয়রে। বেডিরে হোয়া ফরিবো, হাইতে এক্কা আস্তে হাইস, গাল মাতিবো চাইস, প্লাস্টিকর হইল্লা মাতিবো চাইস। হিয়া বউ বুঝের দে। তে নিজে গরিবো। আঁরার কওমে ইয়া সিয়াসত বুঝের। আঁরার কওমে যদি ইয়া দেশ নঅ থাকিলে হন্না মুসিবত ইয়ান বুঝের। কেন গইল্লে দেশ ফাইয়ুম দে ইয়ানও বুঝের। তো বুঝের দে সময় মতো লামিলে কামিয়াব নঅ অইবো না? কামিয়াব অইবো। কামিয়াবির সামান কি? আঁরার কওম আজিয়া ফরিক্কা হদ্দে হাসিমর এন্তুলতি নাকাম, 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 বেগ্গুন নাকাম। ওজা কি? এক্কান হাম গইত্যে, হাম ইয়ানর মাঝে সাকসেসফুল কেনগরি অইয়ুম, কামিয়াব কেনগরি অইয়ুম, ইয়ান আগত্তু বুঝি লই বাদে হামর মাঝে লামা ফরে, নইলে কামিয়াব নঅ। হাম ইয়ান বুঝাইয়ো ফরে, হাম ইয়ান কেনগরি গইজ্জুম দে, আসবাবও রেডি গরা ফরে। মানুষ উগ্গা মুরাদ গিয়ে, দঅত কিছু ছাড়া। তে হই নঅ ফারে আঁই মুরাদ কিয়ল্লা গিয়ি। বেশি দূর ইতারার ফোঁয়াতি গিয়ে। তে হই নঅ ফারে দে আঁই কিয়ল্লা আইস্যি। ইতে হালি আইবো নাকি দে ফুঁজালি আইবো, হালি আই যাবি। কিয়ল্লা গিয়ে হই নঅ ফারে দে। আর যাইদ্দে গাছল্লা, ডঁর টুনি, কেনগরি লইয়ুম দে গাছ আঁই, ইয়ান নঅ জানে। গাছত লাগিয়ে ডঁর টুনিল্লা দত ছাড়া ইয়ো লই ন ফারিবো। সময়ও অওয়া ফরিবো, আসবাবও লাইবো, হামও বুঝা ফরিবো। হইলাম দে, ভাড়া অইয়ে, জালও আছে। ইতে মগর জাল মারি ন জানে, মাছ কেনগরি ইয়ান ন জানে, মাছ ন ফাইবো দে। বুঝা ফরিবো জিনিস ইয়ান, জানা ফরিবো, যে বেশ জানে হালত, জাল মারি, তাল মারি ইতে বেশ ফা। তুঁই যদি ইলিশ মাছর জাল লই যও, ইলিশ মাছ ফাইবা। এডে হনো হালাইছা ফাইবো না? ইলিশ মাছর জাল লই গেলে, ইলিশ মাছর জালর মাঝে হালাইছা বাজিবো না? ন বাজিবো। তুঁই যদি ফিনি লই গিয়ো দে অইলে হরুল মাছ ফাইবা না? ফিনি লই গেলে ফিনির মাছ, সিয়ন জাল লই গেলে সিয়ন জালর মাছ, শটকা লই গেলে শটকার মাছ, ইলিশর জাল লই গেলে ইলিশ মাছ, গুইল্লা জাল লই গেলে গুইল্লা মাছ। তোঁয়ার যেন সামান আল্লাহ এন দিবো দে। ইয়ার বারে ন দিবো। তোঁয়ার সামান হদ্দুর, আরকান লইতে যেদ্দুর সামান এদ্দুর। রোহিঙ্গার ফত্যি উগ্গুয়া দল নাকাম অইবার ওজা, ফইলা অইলদে আরকান ছাড়ি আইবার ওজা কি? আঁরাত্তু আইকা যাগই ফইজ্জে আরকানত্তু। কেন গইজ্জি দে আঁরা? আমির সাব অলত্তু ফুসার লইলে হদে বাজি আঁরাত্তু দাওয়াতি তবলিগ ন আছিল। এন হন যে তবলিগ ন আছিল এডে আরকানত। মাস্টরত্তু ফুসার লইলে হদে আঁরাত্তু ইংলিশ দা, উঅরর লেভেলর ইংলিশ জানিয়ে ন আছিল। ইংলিশ জানিয়ে ন আছিল নাকি? হম আছিল দেরি। মৌলইরত্তু ফুসার লইলে হদে আঁরাত্তু দিন ধর্ম ন আছিল। সদর অলত্তু ফুসার লইলে হদে আঁরাত্তু টিঁয়া ফইসাওয়ালা মানুষ ন আছিল, টুয়াঙ্গর মানুষ ন আছিল। এক একজনে এক্কান এক্কান হঅ। বেগ্গুন দে হনো সই ন অইবো, বেগ্গুন দে হনো ভুলও ন অইবো। ঘর ইয়ানর মাঝে ঝড় ফরেদ্দে অইলে, হন্তু ঝড় ফরেদ্দে, ফট্ট চিনা ফরিবো, তই না তুঁই নাড়ি দি ফারিবা। আঁরা রোহিঙ্গা কওমর উঅরে আজিয়া 80 বছর ফইজ্জন্ত মুসিবত আইয়েদ্দে, হানাওয়া হন্তু অইয়ে দে, ফট্ট হন্তু অইয়ে দে, ইয়ান যদি ন জানিদ্দে অইলে হনোদিন নাড়িবাল্লা সুযোগ ন অইবো, নাড়ি ন ফারিদ্দে ন ইয়া। ফট নাড়ি ন ফারির কিয়া? হন্তু ফট অইয়ে ন জানি। তারাক নাইট্টে বর্মার মাঝে গুদা গাদা, তারাকর মুখ তোয়া ফরোয়া। অডাহত্তু ঠেলিলে ডঁর গরি বাঁই যাগই, এডাহত্তু তুঁই মেডা দিয়ো, কিন্তু ফানি গলের, ফানি গলতে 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 টাইট অই হাঁড়ি আরো ডঁর গরি বাঁই যাগই। যেডাহত্তু ফানি গলের, এডাহত্তু মেডা দিয়া ফরিবো, অডাহত্তু মেডা দিলে, উয়াদে তারাক অইলদে, ভাঙা অই যাইবোই। ইয়া এডাহত্তু হানা অইয়ে আর এডাহত্তু মেডা দির, এতল্লা মামলা যেতে যেতে ডঁর অই গিয়ে, ভাঙা যেতে যেতে ডঁর অই গিয়ে। نہ سمجھو گے تو تم مٹ جاؤ گے اے ہندو ستہ والے، تمہارے داستاں تک بھی نہ ہوگی داستاں نو میں۔ ন বুঝদ্দে অইলে দুনিয়াত্তু রোহিঙ্গা মিটি যাইবা গই, তোঁয়ারার হিস্ট্রির দলে এক্কান থাকিবো দুনিয়ার মাঝে। এন উগ্গুয়া কওম আছিলা, নাম নিশান উদ্দা ন থাকিবো, মিটাই ফেলের। আঁরার দল অক্কল যেদুন আছে, বেগ্গুন মকসদ কি আঁরার লাম্মিল? মকসদর লাম্মিল কামিয়াব ন অদে। মকসদ কি? আঁরাত্তু তবলিগ ন আছিল দিয়ো ন, দিনদার মানুষ ন আছিল দিয়ো ন, এক্টিভিস্ট মানুষ ন আছিল দিয়ো ন। এক নম্বরর মাঝে ময়দানর মাঝে লাঙি জং গরইয়া মানুষ ন আছিল। যার হারনে রোহিঙ্গা কওমরে যেন মনে হয় হেন গরি ফাইজ্জে। আর যে হত বেকুব কওম, আঁরা আঁধা কওম। আঁরাত্তু বর্মার মাঝে মৌসুম আছিল দে তিন্নুয়া, ঝড়র মৌসুম, গরমর মৌসুম, শীতর মৌসুম। ফত্যি মৌসুমল্লা যার যার বতাত্তু মৌসুমর বিফত ইয়ানত্তু বাঁচিবল্লা সামান নাই। গরমর মৌসুমল্লা ছাতি আছে, ফ্যান আছে, আগত্তু রেডি গইজ্জা। শীতকালর মৌসুমল্লা কুরিয়ার হম্বল আছে, আগত্তু রেডি গইজ্জা। বারিশার মৌসুমল্লা ছাতি এদ্দে জোর আছিল, আগত্তু রেডি গইজ্জা। কিয়া? শীতকাল আইলে জাফাই ফারে ফান, গরম আইলে ছাড়ি ফারে ফান, বারিশা ঝড় দিলে মেলি ফারে ফান। ঝড়ত্তু বাঁচিবাল্লা, শীতত্তু বাঁচিবাল্লা, গরমত্তু বাঁচিবাল্লা, যার যার বতে তাত্তু তাত্তু বেগ্গুনত্তুন সামান আছিল দে ন নে? কিন্তু আঁরাত্তু রোহিঙ্গা কওমল্লা দুয়া দুশমন আছিল দেওয়া, এ দুশমন ইবাত্তুন বাঁচিবাল্লা হাত্তু কি সামান আছিল হঅ চাই? কি সামান আছিল? হনো সামান রেডি ন গরি দুশমনত্তুন বাঁচিবাল্লা। শীতকালে যেন হম্বল ন থাইলে শীতে হা, গরমর মাঝে ফ্যান ন থাকিলে, ছাতি ন থাকিলে গরমে মারে। আঁরাত্তুন দুশমনত্তুন বাঁচিবাল্লা অস্ত্র ন আছিল, দুশমনে মাইজ্জে। আঁরা গেরামর ভুতরে জোয়ান অক্কল ট্রেনিং ইয়াফতা ন আছিল, অস্ত্রঅলা ন আছিল। গেরামর মাঝে যদি মগে গলি জুলুম গইত্তো গইল্লে দে অইলে 10 জন, 5 জন, 20 জন, 100 জন সিনা দি থিয়াইবল্লা এন্ডিল্লা হনো মানুষ ন থাকনর হারনে গেরামর মাঝে গইল্লে মুরুত্তুয়াইন বেগ্গুন ফুফা দুঁর দি জল গইল্লে মাইয়াফুয়াইন লব ফাই তারার লই জুলুম শুরু। সিনা দিয়রে দুশমন লই মোকাবলা গরিয়া মানুষ ন আছিল। ময়দানর মাঝে লামিয়রে হাম গরিবল্লা যেদ্দুর লাগে এদ্দুর মানুষ ন আছিল, যেদ্দুর জানা ফরে এদ্দুর ন জানা অইয়া বেগ্গুন, এতল্লা বুলিয়রে আঁরাত্তু জুলুম হাইয়রে আঁই জাগা ফইজ্জে। দেশ ফাইবল্লা মন থাকিলে, جینے کی ہو تمنا آباد پر تو کر لو، اجڑا ہوا ہے گلشن، برباد آشیاں ہے۔ যদি দুনিয়ার মাঝে জিয়াতা থাকিতে চ, আরকান আবার আবাদ গরা ফরিবো। اجڑا ہوا ہے گلشن، برباد آشیاں ہے۔ বাগান ওইরান অই গিয়ে গই, তোঁয়ার বাহা উদ্দো ভাঙি ফেলাইয়ে, বাহার মাঝে অইন ধরাই দিয়ে। আবার যাই ন ফারস ফান। مجھے کل چمن سے نکالا گیا ہے، میرا آشیاں بھی جلایا گیا ہے۔ বাগানত্তুন নেলাই দি বাহা উদ্দো ফুরাই দি ফেলাইয়ে। বিড়া উদ্দো তুয়াই রদ গরি ন ফারিবি, এন্ডিল্লা অই গিয়ে গই। হয়তো আঁরারে ইউএন এ ব্যবস্থা গরের, জাতিসংঘয়ে ব্যবস্থা গরের, জাতিসংঘয়ে হারে হন দেশান লই দিয়ে, বাদিয়ে বাদে। দেহো চাই দুনিয়ার মাঝে ফিলিস্তিন মজলুম আজি আঁরাত্তুন আরো বউত আগে, আঁরাত্তুন আরো শক্তিশালী কওম, আঁরাত্তুন আরো শিক্ষিত কওম, আঁরাত্তুন আরো দুনিয়ায় চিনে দে কওম, লই দিয়ে নে, হারে লই দে? কাশ্মীরত জুলুম চলের, লই দিয়ে নে? আফগানর মাঝে 20 বছর ফইয্যন্ত যুদ্ধ চলনর ফরে আল্লাহ পাকে তারারে এন ফতহে মুবিন দিয়ে, আইজো দুনিয়ায় উজুদর মাঝে আইস্যে লতি, এন্ডিল্লা নুসরত, এন্ডিল্লা মদত, এন্ডিল্লা ফতহ কামিয়াবি হনিক্কা নয়। কেনগরি ফাইজ্যে? আফগানি মুজাহিদর হালত চঅ না, কি আছিল তারাত্তুন? আমেরিকাত্তুন আরো অ্যাক্টিভিস্ট মানুষ ইন, আমেরিকাত্তুন আরো ট্রেনিং ইয়াফতা, আমেরিকাত্তুন আরো মজবুত জংজু, আল্লাহর লগে তাল্লুক এন্ডিল্লা, হাদিস কুরআনর এলম আছে, দুনিয়াবি টেকনোলজির এলম আছে, যুদ্ধর এলম আছে, সিয়াসত বুঝে, এনে জিত্তে দে ন আতিক্কা, 20 বছর যুদ্ধ চইল্যে লাগাতার, আতিক্কা জিতি গিয়ে দে ন। 20 বছর ফইয্যন্ত ময়দানর মাঝে যুদ্ধ গইত্তে গইত্তে, বলি ধরা দিলে অইতে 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 আখের দুশমন মজবুর অই গিয়ে গই, হদুন ফাটাই ফারিবো আমেরিকাত্তুন, মরদ দিন, media control America, ইতারাত্তু মিডিয়া নাই, মরদ দিন ন দেহা দে। ফত্যি মাসর মাঝে 2 লাখ, 3 লাখ, 2 লাখ, 3 লাখ দে ফেডা ফইজ্যে ফৌজ, 20 বছরর ভুতরে হদুন দিবো আর? জো বাইডেন আইয়েরে লই গিয়ে দিরি, শর্ত শরায়েত। অস্ত্র যেদুন আছে, বিমান হ, B-52 হ, বেগ্গুন এরি যাইবি দে, লই যাই ন ফারিবি। মানি লওয়া ফইজ্যে। ইয়া বলে আবার হঅর, হদে আঁরার অস্ত্র আঁরারে দিয়া ফরিবো। লই ফাইল্লে লবি দিরি, ন দিয়ুম, তোত্তু লওয়া ফরিবো। এইল্লা মানুষ অওয়া ফরিবো। জং ইয়ান, যুদ্ধ ইয়ান, বাজারত যাই আলু কিনা ন, বাজারত যাই চা হার মতো ন, ইয়ানর মাঝে জান, মাল, ফুয়াইন বেগ্গুন দিবা দিয়ো কামিয়াব ন, সহি উসুলর উঅরে ন অইলে। জান যাবি গই, লক্ষ লক্ষ মানুষ মরিবি। তারফরও কামিয়াবির হাছা দেখা মুশকিল। এতল্লা ইয়ানর মাঝে যুদ্ধর যেদুন প্ল্যান আছে, ইন জানা ফরিবো। আল্লাহর লই যিবা তাল্লুক থাআ ফরে, ইবাও থাআ ফরিবো। 1 লম্বর তাল্লুক মা আল্লাহ, আল্লাহর সাথে তোঁয়াত্তুন তাল্লুক অইয়ে দে অইলে। আল্লাহ কুরআনর মাঝে ফরমার, كم من فئة قليلة غلبت فئة كثيرة بإذن الله। ছোড ছোড ফার্টি, বেশ আফরাদ আছে দে এইল্লা ফার্টির উঅত্তুন আল্লাহ হদ্দে বেশি জিত্তে। কি লইয়রে? بإذن الله, আল্লাহর এজাজতে। ইতারা আল্লাহর মদত আইয়ে দে, এন্ডিল্লা এক্কান ফরিবেশ কায়েম গইজ্জিল, আসমানত্তু ফিরিস্তা আইয়রে মদত গরা ফরে দে, এন্ডিল্লা ফরিবেশ, দ্বীনি ফরিবেশ কায়েম গইজ্জিল। বদরর যুদ্ধর মাঝে 313 জন সাহাবা, অডাহত্তু 3000 আহলে মক্কা, বেগ্গুন সরু সামান, উট, ঘোড়া, তলোয়ার, তীর, কমান, বেগ্গুন লই রেডি। সাহাবায়ে কেরাম অক্কল ইয়ান নেলেদ্দে 313 জন, তারিখর কিতাবত লেখেদ্দে গম গরি সামান উদ্দা ন লঅ। আবু বকর সিদ্দিকে হদ্দে, ইয়া রাসূলুল্লাহ, আঁরা হনো যুদ্ধ গইত্তো যাইদ্দে ন। আবু সুফিয়ান আঁরার মাল লইয়রে মক্কার মাঝে এরিয়া গিয়ে দিন লই শামত গিয়ে, আঁরা ইতারার ইয়ানত্তু রুকি মাল্লুন লই ফেলাইয়ুম। ইতারা যদি আঁরার লই যুদ্ধ গইত্তো চাদ্দে অইলে যুদ্ধ গইজ্জুম, আর ন গরেদ্দে অইলে আঁরা যুদ্ধ ন গইজ্জুম। ইতারা হদুন ব্যবসা গইত্তো গিয়ে দে মানুষ, ইতারাত্তু কি যুদ্ধর সামান থাইবো না, হই 313 জন নেইল্লে দিয়া। এর অসাম্মাদে আবু সুফিয়ান ঘুরি মক্কা গইল্লো গই, এন্তু আবু জেহেল তারা হদ্দে, মুহাম্মদে কেন আঁরার রাস্তা উঁচি ফারিবো হই, 3000 লই নেইল্লে, বদরর মকাম ইয়ানর মাঝে যুদ্ধ শুরু অইয়ে। হযরতে রসুলে করিম সাল্লাল্লাহু আলাইহি ওয়াসাল্লাম বদরর ময়দানর মাঝে ইমান আদ্দে কাফেরর দরমিয়ান মাঝে, কুফরির দরমিয়ান যেত্তর মাঝে জং চলের, আবু বকর সিদ্দিক রাদিয়াল্লাহু তাআলা আনহু আল্লার নবীর দেন রাহত্তু তিয়ারি অইয়ে। আল্লার নবী বদরর ময়দানর মাঝে সইদা দি দোয়া গরের, اللهم إن تهلك هذه العصابة لم تعبد في الأرض. আল্লাহ, সঁড়ো যদি মুসলমানর জমাত ইবা দুনিয়াত্তুন ফুরাই গিয়ে দে অইলে, এ রুই জমিনর মাঝে তোরে সইদা গরিয়া, তোর গুলামি গরিয়া হনিক্কা বাকি ন থাইবো। اللهم أنجز لنا ما وعدتنا. আল্লাহ, তুই দে আছে নবী অক্কলরে মদত গরিবি হইয়র দুয়া, নবীর এত্তেবা গরি অক্কলরে মদত গরিবি হইয়র দুয়া, আজিয়া মদত ইয়ান ফুরা গরি দে আছে না। দোয়া গরের। আল্লার নবীর সাদর রুমা আইস্যিল হাঁদত, ইয়ান উদ্দা ফরি গিয়ে। আবু বকর সিদ্দিক রাদিয়াল্লাহু তাআলা আনহু, জনাবে রসুলে করিম সাল্লাল্লাহু আলাইহি ওয়াসাল্লাম হেক্কে হেক্কে হাঁদের দে, সিনাত্তু দম আটকি যাইবোল্লা বুলি সার হাঁদানিয়ে। দুয়াত ধরি তুলি হদ্দে, كفاك مناشدتك ربك. ইয়া রাসূলুল্লাহ, আল্লার হাঁছে যা গিরিয়াজারি গইল্লা, আপিল গইল্লা, এদ্দুরে কাফি, আর গরা ফইত্তো ন। তুলিয়রে দাড়ি ভিজি গিয়ে দে, বালু বইজ্জে দে, ইন ঝারি দি রুমাল্লান হাঁদত দিয়ে। আল্লার নবীত্তু চোগর ফানি আইজো ন ফুয়া। দাড়ির মাঝে ভিজা বালু। এতুনর মাঝে হাসিয়রে হদ্দে, أبشر يا أبا بكر، هذا نصر من الله. আবু বকর, খুশখবরি ল, খুশখবরি ল, আসমানত্তু মদত আইয়রে ফোঁছের গাই। আল্লাহ পাকে এতুনর মাঝে আয়াত নাজিল গরের, إذ تستغيثون ربكم فاستجاب لكم أني ممدكم بألف من الملائكة مردفين. তোঁয়ারা আল্লার হাঁছে ইস্তেগাসা ফরিয়াদ গইজ্জো, একজনে গইজ্জে দে মুহাম্মদ, উতারা ময়দানত। একজন বেগ্গুনর ফক্কত্তু মুতাকাল্লিম বইন্যে দুয়া, إذ تستغيثون ربكم فاستجاب لكم, তোঁয়ারা আল্লাত্তু মদত চাইয়ো, আল্লাহ রব্বুল আলামিন তোঁয়ারার দোয়ারে কবুল গইজ্জে, أني ممدكم بألف من الملائكة مردفين. আঁই লাগাতার 1000 ফিরিস্তা দিয়েরে তোঁয়ারারে মদত গরিরা। আয়াত নাজিল অইয়রে আল্লার নবীর হাঁছে শেষ ন অইয়ো, কুফফার অক্কল 3000 সফবন্দি গইজ্জিল দে উয়া, সফর মাঝে দরহাম বরহাম, উলট পুলট, সফর বেনেজাম অই গিয়ে গই। আধা ঘন্টার ভুতরে মুসলমান অক্কলে 70 জন কতল গরি, আর 70 জনরে বন গরিয়রে ইতারা দাসে তাম্বুর হেডে লিয়াইন্নিয়া। যুদ্ধ শেষ। ফিরিস্তা হন্তু আইস্যে দে আসমানত্তুন। ফিরিস্তা ইন ইয়া নাই, ফিরিস্তা মরে নে? ন মরে, সিঁয়াত ফুঁ দিলে মরিবো দে। আল্লাহ ইবা ইয়া নাই? আছে। ফিরিস্তা যিন নাজিল গইজ্জিল বদরর মাঝে আছে তো? আল্লাহ ইয়ো আছে দে অইলে, ফিরিস্তা ইনো আছে দে অইলে, মদত কিয়া ন আইয়ের? বদরর দইল্লা এক্কান মাহুল, বদরি সাহাবার দইল্লা মুজাহিদ তৈয়ার ন দে তল্লা। দুষেন্তু। বদরি সাহাবা অওয়া ফরিবো, এ সিফত আলা অওয়া ফরিবো। এরে হন্নু আইস্যিল? আবু বকর সিদ্দিক রাদিয়াল্লাহু তাআলা আনহু আইস্যিল। এক শায়েরে হদ্দে, دنیا یہ صداقت میں تیری نام رہے گا، صدیق تیری نام سے اسلام رہے گا۔ সাদাকত থাকা ফরিবো। সচ্চাই, হাছা, ধোঁকাবাজি ন, ফেরেববাজি ন, সাদাকত থাকা ফরিবো। যেন্দিল্লা বদরর ময়দানত গিল্লা আবু বকর সিদ্দিকত্তু সাদাকত আইস্যিল, এন্দিল্লা সাদাকত থাকা ফরিবো। হযরত উমর আইস্যিল বদরর ময়দানর মাঝে, কেন আইস্যিল দে? دنیا یہ عدالت میں تیری نام رہے گا، فاروق تیری نام سے اسلام رہے گا۔ আজিয়া উমরত্তু আদল আইস্যিল ইয়ান বুলি হই, আজিয়া ফুরা দুনিয়ার মাঝে প্রকাশ, এন্দিল্লা আদেল, এন্দিল্লা আদল আইস্যিল, হযরত উমরর জনার মাঝে হনো মুসলমান অক্কলে এক্কু হষ্ট ন ফা। এন্দিল্লা এক্কু আদেল, ইসলামী হুকুমত কায়েম গইজ্জিল, উমর ময়দানে বদরর মাঝে আইস্যিল, এতল্লা ফিরিস্তা আইস্যে দে। হযরত উসমান গনি রাদিয়াল্লাহু তাআলা আনহু আইস্যিল। ইবা কেন আইস্যিল দে? دنیا یہ سخاوت میں تیری نام رہے گا، عثمان تیری نام سے اسلام رہے گا۔ এন সাখাওত গইজ্জিল দে, 300 ঘোড়া হযরত উসমানে তবুকর যুদ্ধর মাঝে দিল, আরো বেশি টিঁয়া ফইসা দিল, সামান সহ। এন্ডিল্লা সাহাওয়তওয়ালা মানুষ লাগিবো। ময়দানর মাঝে গেলে দে দে, আল্লার রাস্তার মাঝে জং গইত্তে গেলে দে দে, এন্ডিল্লা মানুষ কওমত থাকা ফরিবো। এন্ডিল্লা মানুষ উসমানর দইল্লা ময়দানে বদরর মাঝে আছিল দে, আল্লাহ ফিরিস্তা নাজিল গইজ্জে। এরফরে হন্নে আছিল? আলী রাদিয়াল্লাহু তাআলা আনহু। আলী রাদিয়াল্লাহু তাআলা আনহু তো বাহাদুরি আছিল। دنیائے شجاعت میں تیری نام رہے گا، حیدر تیری نام سے اسلام رہے گا۔ হযরত উমরর দইল্লা, হযরত আলীর দইল্লা বাহাদুর লাগিবো, এন্ডিল্লা বাহাদুর ফয়দা অওয়া ফরিবো। তই আল্লাহ পাকে এই চাইরগান সিফতর মানুষ যদি থাকে, আরকানর মাঝে ফিরিস্তা নাজিল অইবো। 1 নম্বর সাদাকত, 2 নম্বর আদালত, 3 নম্বর সাখাওয়ত, 4 নম্বর শুজাআত। ইন বেগ্গুন যুদ্ধল্লা লাগে দে জিনিস। যেত্তর মাঝে চাইরগান সিফতর মানুষ, অইন্যগুনত্তুন সিফত ইন বেগ্গুন আছিল, চাইরগান সিফতর মানুষ যেত্তর মাঝে ময়দানে বদরর মাঝে লাইম্মে, আল্লাহ ফিরিস্তা অক্কলরে অর্ডার দি ফেলাইয়ে, যা মুসলমান অক্কলর মদত গরো গই। টাইম বেশি অই যার গই। এহন আঁরার সদর সাবে কিছু আঁরার সামনে হতা রাখিবো। আঁই এদ্দুরর মাঝে শেষ গরির। وآخر دعوانا أن الحمد لله رب العالمين। ইয়ার ফরে আঁরার হুজুর আখেরত্তু বয়ান রাখিবো, অনরার দিল ঠান্ডা অদে। আঁরার হুজুর এই প্রধান বক্তা হিসাবে অনরাল্লা লাস্টত্তু রাখি দি, আশা গরি অনরা বেগ্গুন ইতমিনানর সাথে ফুনিয়রে কিছু লই যাইবা বুলি। وآخر دعوانا أن الحمد لله رب العالمين.